อ้าย สบายดี สวัสดีพ่อแม่พี่น้องฝั่งลาวและฝั่งไทย ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจพาเลาะจ้ะทุกคน มื้อนี้เป็นมื้อวันที่ 6 จ้ะทุกคน ปูนาปูใจได้มีโอกาสมาเลาะอยู่วัดหนองบัวเด้อทุกคน เพิ่นยังมีงานอยู่เด้อ ไผที่ว่าบ่ได้มางานแห่เทียนเนาะ เพิ่นก็ยังมีเทียนมาวางแสดงอยู่นี่อยู่เด้อทุกคน อยู่วัดหนองบัว เดี๋ยวปูนาจะถ่ายภาพบรรยากาศมาให้เบิ่งเด้อ มาเลาะกับพี่เหมยคือเก่าจ้า เลิศ ไคแน่แต่ว่าบ่สำบาย ยังอยู่ ยังแสบอยู่ ว้าว ทุกคน โอ้ย เป็นงามเป็นเทียน เนาะ พาทุกคน เดี๋ยวปูนาจะถ่ายเอาภาพบรรยากาศมาให้เบิ่งเด้อ เอาทุกคน นี่เด้อ ต้นเทียนเพิ่นเอามาวางแสดงเนาะ อยู่ที่วัดหนองบัวจ้ะทุกคน สวยงามมาก ใครที่บ่ทันได้มาเบิ่งก็มาเบิ่งในคลิปปูนาได้เด้อ ตอนนี้อยู่ที่วัดหนองบัวจ้า สวยงามมาก เพิ่นมีงานฮอดวันที่เท่าไหร่เกาะ วันที่ 3 ฮอดวันที่เท่าไหร่เกาะมื้อนี้ 17 17 เนาะ ไป เดี๋ยวเราไปถ่ายเบิ่งเทียนให้เบิ่งทุกคน ว้าว แสดงว่าเป็นเฮ็ดใหม่แม่นบ่นี่ ว้าว ทุกคน ผู้ใดว่างก็มาได้เด้อ วัดหนองบัวอุบล บ่อนเพิ่นไหว้บูชาเนาะ บ่ต้องไปไกลเนาะ บ่ต้องไปหยังฮอดหยังเขาว่า มาไหว้อยู่นี่ก็ได้ เห็นเขาเจ้ามาอยู่เด้ แม่น มาไหว้ขอพรเด้ ตะกี้เขาจะไปอิหยัง ยังก็วัดป่า ทาง เออ แม่น อยู่นี่ก็มีเด้อพี่น้อง ว้าว พุ่นน่ะ นี่เลยจ้า ต้นเทียนเพิ่นก็ยังยั่งอยู่เด้อทุกคน ต้นลำดับหนึ่งบ่นี่ ต้นของเพิ่นเอง โอ้ ของวัดนะ สวยงามตามเคยค่ะทุกคน ให้ไปถ่ายบ่อยู่ไหนอัน ดีครับ ว้าว ทุกคน สวัสดีนักท่องเที่ยวทุกท่านนะครับ ที่กำลังเดินทางมานะครับ ว้าว ที่ก็เข้าสู่วันที่ อันนี้เป็นเทียนสดๆเลยพี่น้อง ต้อนรับนะครับ เข้าสู่บรรยากาศงานเทียนมนต์จนได้ตลอดเดือนนะ วัดพระธาตุหนองบัวนะครับ สวยงามมากค่ะ แล้วประมาณ 18 นาฬิกา อันนี้เป็นเทียนสดเลยพี่น้อง มีไฟสูงๆให้กับนักเรียนถ่ายรูปครับ บริเวณซุ้มประตูทางเข้า พร้อมกับซุ้ม ว้าว เทียนขบวนเทียนนะครับ สวยงามมากค่ะ เดินถ่ายรูปให้สวยๆเลยนะครับ กับบรรยากาศเทียนมนต์ได้ตลอด ปูนาปูใจแข่งฝนมาพี่น้อง ว้าว จะเป็นงานอลังการแฮงจ้า อุบลราชธานี ว้าว ทุกคน ใครที่ว่างก็มาเลาะได้เด้อ อันนี้เป็นงานเทียนเบิดเลยทุกคน เพิ่นจะแกะสลักเป็นดอกไม้เนาะทุกคน อยู่วัดหนองบัวค่ะทุกคน ว้าว แบบสวยงามแฮง ปูนาปูใจก็ว่างมื้อหนึ่งแข่งฝนมา ถ่ายเอาภาพบรรยากาศมาให้พ่อแม่พี่น้องเบิ่งนะจ๊ะทุกคน แบบสวย เลิศค่ะ เดี๋ยวสิไปไหว้พระขอพรเนาะ เดี๋ยวสิไปถ่ายทางในให้เบิ่งเลยทุกคน วัดหนองบัวจ้า ยังมีเทียนให้เบิ่งอยู่เด้อ มา มาทุกคน ซึ่งมีศิลปินมากกว่า 200 ชีวิต ว้าว นะครับ มาให้ท่านได้ชมฟรีตลอดคืนนะครับ ตั้งแต่เวลา 19 นาฬิกาไปจน ว้าว พี่น้อง สวยงามแฮงอีหลีจ้ะทุกคน เพิ่นสิเปิดเพลงแน่เนาะ เพราะว่ามันเป็นงานบุญต่อๆนะทุกคน สวยงามแบบคำล่ำลือ ว้าวนะทุกคน โดยที่จะมีลูกหลานนะครับที่ติดตัวนะครับมีที่โชว์เวที เอาทุกคน ตอนนี้ฝนปอย ฝนปอย ปูนาปูใจกำลังจะไปซื้อเทียนหรือว่าดอกไม้บูชาเนาะ สิเข้าไปขอพรอยู่ข้างในเนาะทุกคน พากันจอดรถไว้อยู่ข้างนอก ได้ว่าย่างชมวิวเข้ามา ข้างนอกเพิ่นก็สิมีงานแสงสีเสียงจ้า ผู้ใดยังอยู่เมืองอุบลก็มาได้เด้อจ้า วัดหนองบัวจ้าทุกคน ว้าว มื้อนี้จะเป็นงามเนาะ ภาพบรรยากาศพุ่นน่ะ สนามหญ้า สนามหญ้า ปีกายนี่ก็มาอะไร มาเวียนเทียน แต่ก็มาเลยย่างหยังนำเขานี่ ย่างอ้อมนี่ ว้าว ทุกคน ไป เดี๋ยวเราไปซื้อธูปเทียนดอกไม้ไปบูชากันเนาะ ไปขอพร ขอให้ช่องปูนาปูใจเนี่ยให้มันผ่านไวๆ นะทุกคน ว้าว ทุกคน เฮาก็ไปบูชาดอกไม้มาเนาะ แต่ว่าช่วงเพิ่นบ่ให้ไต้เทียน ไต้ธูป ไป เดี๋ยวเข้าไปขอพรกันจ้ะทุกคน สวยงามมากค่ะ ดูสิ วัดหนองบัว พระสาว ขอพรให้ส่วงให้เซาเด้อ ว้าว ทุกคน เพิ่นให้ถ่ายอยู่บ่ล่ะ น่าจะให้ถ่ายอยู่ติเนาะ ว้าว ทุกคน อลังการสวยอร่ามแบบทองคำเลยเนาะ ทองแต่ว่า แม่นบ่ ว้าว พุ่นน่ะ ขออนุญาตถ่าย เอา เอาทุกคน หลังจากไหว้พระขอพรแล้วเนาะ สิไปเลาะไสต่อ ทางพุ้นแหละเนาะ ไปเลาะเบิ่งเทียนนี่บ่ ไปทุกคน ขอพรแล้วแล้วจ้า ขอให้พรที่สมหวังเด้อ ตอนนี้ก็พากันย่างอยู่สนามหญ้าเหมือนเดิม ว้าว ทุกคน ภาพบรรยากาศสวยงามดี จั่งสิไปแวะเล่นกับสักครู่น้อยหนึ่งเนาะพี่น้อง หญ้าเขาก็พอย่างเนาะ บ่ได้เปื้อน บ่ได้ร่วง พี่น้องทุกคน ว้าว วัดหนองบัวเด้อจ้า มาขอพรได้เด้อจ้าทุกคน เพิ่นยังมีงานอยู่เด้อ เทียนเทินเพิ่นก็ยังเอามาวางไว้อยู่นี่อยู่ เพราะว่าเป็นงานแสดงแสงสีเสียงคือเก่าว่าซั่น ใครที่อยู่ในเมืองอุบลวารินก็มาได้เด้อทุกคน หรือว่าพี่น้องปากเซเฮาเนาะ ยังมาอุบลซื้อของซื้อสิ่งก็มาได้เด้อทุกคน มาขอพรอยู่วัดหนองบัวได้เด้อนี่เด้อทุกคน มา เฮาก็สิออกไปหาหมู่ต่อ หรือว่าออกไปถ่ายบรรยากาศให้เบิ่งเด้อจ้า ตอนนี้ปูนาปูใจก็แวะมาเล่นนำหมู่แล้วค่ะทุกคน ร้านภูดอกไม้สดนะคะ แวะอุดหนุนได้เลยทุกคน ใกล้สี่แยกไฟแดงทางไปยังเกาะกองพีดี 11 จ้า มาแวะซื้อแวะซมได้เด้อทุกคน มีครบวงจรจ้าพี่น้อง ฝั่งลาวฝั่งไทย สบายดีสาว ขายดีบ่เนาะ แล้วเป็นหยังเล่ เฮ็ดดอกบัวผู้เลียละเลิศ ขายดีอยู่บ่คะ ดอกไม้แล้วมีครบวงจรเด้อพี่น้อง ธูปเทียนมีเบิดเลย ใครต้องการเนาะ ร้านภูดอกไม้สด งามงาม เราเฮ็ดเอง เราฝีมือล้วนๆ พวงมาหลอกพวงมาลัยเด้อทุกคน ว้าว สวยงามมากนะคะ มีครบเลย ธูปเทียน คนก็ขายอยู่บ่น้อ กินหยังมาคืออ้วนแท้ ไว้ เพิ่นตุ้ยขึ้นเนาะสาว มาทุกคนนี่เด้อ ฝากเด้อ ร้านเพิ่นเด้อ ใครที่เข้ามาในเมืองเนาะ มาอุดหนุนเรานี่เด้อจ้า เราอยู่ผู้เดียว ว้าว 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 เราอยู่กับลูกสาวเราพุ้นน่ะ ลูกชายเราเลยเว้ย เลิศๆ ค่ะทุกคน ขายดีบ่ช่วงนี้เข้าพรรษาสาว เรื่อยๆ อยู่จ้า แห่ถอกแห่เทียนเนาะ ขายดี อันบ่ว่าง อยู่กับผู้ใดนี่ อ่ะ เราบ่ทันเมือบ่ เมือจนมา เออ เราเมือแล้วจนมา ไปทุกคน เดี๋ยวมานั่งเล่นนำเพิ่น ฮะ กล้วยขัน กล้วยขันห้า ใส่ดอกไม้นำไหมเนาะ ดอกหยัง ดอกสีขาวนั่นบ่ เออ ตอนนี้ลูกค้าก็ยืนถ่าเอาอยู่เนาะสาว เราเฮ็ดกล้วยขันห้า ขันหก ขันแปดก็มีเนาะ แล้วแต่บ่ เดี๋ยวจะพัก แล้วก็อ้วนกันยังน้อยนี่ บ่เห็นนรน โอ้ย ว่าทุกคนหาเพิ่น ไปไกลไปไกลมา มาอุดหนุนเนี่ยเด้อ ดอกไม้สดจ้า พวงมาลงมาลัยก็งามพุ้นน่ะ ขันบักบอกบักเบงมีเบิดพี่น้อง ย่างค่ะ แล้วก็เก่งเนาะ เฮ็ดผู้เดียวแล้วปุ๊บปั๊บปุ๊บปั๊บ ยายก็มาซอยแล้ว แต่ว่ายายอยู่ทางในพุ้น เออ ดีทุกคน อันนี้ขันห้าเนาะ เยอะ ยายแล้วก็มาหาลูกสาวเรามาซอยลูกมาขายดอกมงดอกไม้ อ้าว อ่ะ สวัสดีค่ะ แต่มาหาหมอบอก มาหาคุณหมอเลยมื้อนี้ หมอกระเป๋า มารับยาบอก มารับยาจ้า มารับยาเหรอ อันนี้คุณหมอ สวัสดีค่ะ เลิศ เพราะว่าอยู่บ่เห็น เอาเขาว่าก็ปุ๋ยกับเมือปลาแหละเนาะ บืนมื้อแล้วก็ขึ้นมากขึ้นมา เฮ็ดงานในคลินิก ใช่อยู่ เขาบอกวิธีเป็นเฮ็ดดอกไม้ เฮ็ดไวๆ ปุ๊บปั๊บปุ๊บปั๊บเลยอยู่ แม่มาได้จากเมือแม่ บ้านแม่แล้วเนาะ แล้วก็มาซอยสะพูขาย แม่แล้วบ้านแม่ขายดีดอกไม้ พวงมาลัยได้สิขายดี ปล่อยวันที่ 8 เดือนหน้าครับ ไปต่อ เยอะ ยังเกาะภูดอกไม้สด แต่ว่าดอกไม้อันสดอยู่คนที่เนาะ เออ เด็กก็ปุ๊บปั๊บปุ๊บปั๊บนอนเด็ก งามเนาะ ขันห้าบ่นี่ โอ้ ดูเพิ่นเห็นพ่อแม่ พ่อแม่เพิ่นมา ไปสาวกลับก็เริ่มมาหนาสมเด็จน้ำใหม่ โอ้ หลังจากไปวัดหนองบัว แล้วก็ไปรอเล่นอยู่ฮ้านหมู่เนาะ อยู่ฮ้านดอกไม้ ดอกไม้สดสะพูขันเนาะ ผู้น่าผู้ใจกลับมาแวะฮ้านเอื้อยจ้าทุกคน อยู่ร้านอีคิวคือเก่า ฝากพ่อแม่พี่น้องมาอุดหนุนนี่เด้อ อยู่วารินเด้อพี่น้อง ร้านอีคิว อาหารตามสั่งนะคะ สี่แยกจ่าเสย มีเบิดของกินของอยากเพิ่นมีครบสุดเนาะพี่น้อง เด็ด ว้าว พะนะ หมูกรอบ หมูกรอบ ผู้น่าผู้ใจกลับมาแวะเอารถ เพราะว่าเอารถมาฝากไว้อยู่ฮ้านเพิ่น ก็เลยว่ามาแวะนั่งเล่นเม้ามอยก็เบื่อ อีเกียว มาพี่อีเกียว คุณลูกเพิ่นลือเลยอยู่ เกียวมาถ่ายรูปเกียว มา ลูกชายเพิ่นก็ลือๆ เนาะ คิดว่าวันนี้ไม่สิพี่ สวัสดีค่ะ โอ้ย มา โอ๊ย ไม่หรอกก็ไม่ ไว้ดูกันว่าจะเข้าคลิปนำข่อยพี่น้อง จะได้ก็ฝากกันเด้อค่ะ ฝากมาอุดหนุนนี่เลย ตามสั่งตามใจนะคะ หน้ากะสิได้เมือหานอนพักผ่อน เดือนหน้าก็เจอกันเลย ปากเซ วันที่ 8 เดือน 9 พวกน้าผู้ใจกะสิลงเมือต่อพาสปอร์ตจ้ะทุกคน อย่าลืมเด้อ มาฝากแหน่เด้อ ฝากร้านเอื้อยแหน่ ร้านพี่กระแต ร้านอีคิวนะคะ อาหารตามสั่ง อ่ะ คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาเด้อ กดไลค์ กดแชร์ กดติดตามปูนาด้วยค่ะ แล้วพบกันใหม่คลิปหน้า สบายดี บ๊ายบาย เด้อ มื้อหน้าเฮาจะกินเหล้าเนาะ บ๊ายบายค่ะ ก่อนไปตรวจแล้วก่อน เป็นบ่นะ แม่นอยู่ เป็นหัวร้ายกับปัญญา บ๊ายบายค่ะทุกคน แล้วเจอกันคลิปหน้า บ๊ายบาย